রুহুল আমিন, কেন? সুলতান সদর কলোনির মধ্যে উগ্গা রিক্সা গ্যারেজ দিম, বুঝছস না? পার্টি পাইলে হইস তো। রিক্সা গ্যারেজ লাই? টাইম নাই না। জাগা মানে আঁরার গিন সহ বড় অইবো, হ্যাঁ, যত গিয়া এইল্লেরি। ইবো আরো উন্দি দিয়ে দে। এত্তুরত্তুন বড় অইবো। চা না। জাগা অইবো দেখাই। ওই সেমি ফাঁকা ঘর ইবা তুল্লি দে ন, ইবার এই হোনা, এই হোনাইতে ইন্দি 1 ঘন্টা। মানে ওই হোনাত 1 ঘন্টা। তারপর ইতারাও বেক দি দিবো, যেতিক্কিন লাগে ও লইবো দেরি, যে লইবো ও লইবো। এ মানে হোনা ইবেত্তুন উন্দি মানে আঁরার জাগা ইবা দেখাই দিরি, ইন্দি 1 ঘন্টা। তারপর ইন্দি ওর ভাইও দিবো, ওর মানে আরো হয়েকজনে দিবো। ইবা গুরাও এনে একজনে প্রেস ক্লাবে চাইনি, ইতারা ন দে মানে ডরে বনি বনা ন। মাইতা তো আঁসুরে, হত্তুর ফানি। মানে বুঝছস তো, ওই হোনাত ইন্দি 1 ঘন্টা। তারপর ইবার ডাগদি ওর ভাই, ইন্দি ওর চাচতো ভাই। গুরা লটে যদি কেউ পারালো গুরাও দি ফেলাইবো। হ্যাঁ, ইতারাও গ্যারেজ দি দের। বাঁশ দিয়ে দিয়ে ইতারাও গ্যারেজ দি। ঘর তুল্লুম চিন্তা গইজ্জি নি, ঘর তুলিলে বউত হরচ। ইবা বলে গিয়া 3 লাখ টিঁয়া বলে অ্যাডভান্স দিয়ে, 70,000 টিঁয়া বলে ভাড়া দে। ইবা। ওয়ালাইকুম সালাম। কি রে বাবু? এন্দা কা? ইবা নাজিম বাবু না? কি গরিবো দিবে? গ্যারেজ। গ্যারেজও পার্টি পাইলে হইয়ুন না, ওই হান্না তারা কি ন গ্যারেজ দিবে লাগে। ঠিক আছে। ঘর তুলিলে চাইর ফাঁচটা অইবো দে এরি, বেশি এত ইয়ে তো ন। খরচও বেশি এমনি। এই যাই গি।